ఎంఆర్ న్యూస్ గొప్పగా ఇంకా డెవలప్ కావాలని చెప్పి వారికి సోదరులకి बीआरएस पार्टी की बदलती हुई राजनीति और करंट खुलम खुला रिपोर्ट और पब्लिक ग्राउंड सर्वे लीडर्स के खुलासे, आइए देखते हैं एमआर न्यूज चैनल पर स्पेशल फोकस न्यूज। नेक्स्ट एमएलए ऑफ सिकंदराबाद कंटोनमेंट कॉन्स्टिट्यूएंसी सीधा ग्राउंड रिपोर्ट से। సద్గుణ సౌమ్యుడు మనసున్న మాన్యుడు ఎమ్మెల్యే సాయన్న కంటోన్మెంట్ లీడర్ కంటోన్మెంట్ బాజు ఛాయ దురులేని ఏలిక ఎమ్మెల్యే సాయన్న దడ్కన్ హే సబ్కా చెదరని నవ్వు మసూరు పేరు దగ్గని జోరు మా ఎమ్మెల్యే సాయన్న అందరి వాడు। अचानक एमएलए बनने का जोश चढ़ा है एमएलए एस्पिरेंट्स को। कोई पब्लिक की सर्विस में है तो कोई पब्लिक प्रोग्राम्स में बिजी है और कोई अपने पिता मरहूम एमएलए सायना की तरह स्पॉट पे प्रॉब्लम सॉल्व करने में लगी हुई है। अपने पिता की तरह खामोशी से अपना ग्राउंड वर्क करते नज़र आ रही है तो कोई कंटोनमेंट में धूप में आई बारिश की तरह कभी कभी नज़र आते हैं। न जाने एमएलए सायना की मौत के बाद अचानक सिकंदराबाद कंटोनमेंट बोर्ड के बीआरएस पार्टी की हवा ने किस तरफ अपना रुख मोड़ लिया है। जो कभी एमएलए सायना के वफादार हुआ करते थे वो अब कुछ और है। इस साल एक बड़ी कॉन्स्टिट्यूएंसी, एक पॉलिटिकल फैमिली और कई फॉलोअर्स ने खोया उनका पॉलिटिकल आइकॉन और उनका आइडल मरहूम एमएलए सायना की मौत से बेशक सिकंदराबाद कंटोनमेंट कॉन्स्टिट्यूएंसी को तो लॉस हुआ है, लेकिन ये लॉस हायर ऑफिशियल्स को भी एक नई टेंशन और सोच में डाल दिया है। पच्चीस साल से पॉलिटिकल रूलिंग में रहने वाले एमएलए अब हम सबके बीच नहीं रहे। बड़ा सवाल ये है कि अब उनकी जगह कौन लेगा। जहां एक तरफ एमएलए सायना के परिवार वाले उनको खोने का गम मना रहे थे तो वहीं दूसरी तरफ उनकी मौत के बाद ही एमएलए एस्पिरेंट्स ने सारी प्लानिंग प्लॉटिंग शुरू कर दी थी। अब तो ये आलम हो चुका है कि मरी राजशेखर रेड्डी, जो एक टाइम पर एमएलए सायना की बाट को टाले बगैर चलने वाले नहीं थे, अब तो वो खुद अपना एक एमएलए एस्पिरेंट कैंडिडेट तैयार कर चुके हैं और वो कोई और नहीं मरहूम एमएलए सायन्ना के साथ तेलुगु देशम पार्टी में उनके पास एक कार्यकर्ता का काम करने वाले मुपिडी मधुकर है। जहां एक तरफ मुपिडी मधुकर ने बोर्ड इलेक्शंस में कंटेस्ट करने की ख्वाहिश जाहिर की थी एमआर न्यूज़ चैनल के एक इंटरव्यू में, आज वो बड़े पैमाने पर जोर शोर से आवाम के बीच एक्स बोर्ड मेंबर्स को अपने साथ लेकर एमएलए बनने की ख्वाहिश कर रहे हैं। हाल ही में हायर ऑफिशियल्स ने एक फैसला लेते हुए मरी राजशेखर रेड्डी को एमएलए सायना की जगह पार्टी का एक इंचार्ज बना दिया था ताकि सिकंदराबाद कंटोनमेंट बोर्ड की लगाम उनके हाथ में रहे और बीआरएस पार्टी ना बिखरे। इन्होंने तो अपना ही एक एस्पिरेंट कैंडिडेट तैयार कर लिया है। सुनने में आ रहा है कि उनकी लिस्ट में फर्स्ट वही आते हैं। जहां एक तरफ ये सब प्लानिंग चल रही है तो दूसरी तरफ लास्ट टाइम के एमएलए एस्पिरेंट्स भी फिर से रेस में वापस आ गए हैं और हायर ऑफिशियल्स के भरोसे ये उम्मीद में कंटोनमेंट कॉन्स्टिट्यूएंसी में बड़े पैमाने में पब्लिक प्रोग्राम्स करते हुए नज़र आ रहे हैं। हाल ही में हुए असेंबली सेशन में जिस तरह वज़ीर आला केसीआर साहब ने एमएलए सायन्ना को कंडोलेंस दिया और मेंशन किया कि अब उनकी जगह उनकी बेटी लासिया नंदिता कॉन्स्टिट्यूएंसी देख रही है, वहीं असेंबली में मौजूद अलग अलग कॉन्स्टिट्यूएंसी के एमएलए जो एमएलए सायन्ना के पॉलिटिकल करियर में उनके बहुत ही करीबी माने जाते थे, उन तमाम ने मिलकर वज़ीर आला केसीआर साहब से मरहूम एमएलए सायन्ना की फैमिली को इंसाफ करने की रिक्वेस्ट की है, जिसके बाद वज़ीर आला केसीआर साहब ने कहा कि
सायना की फैमिली हमारी फैमिली है, हम उनके साथ हैं और उन्हें खुसूसन मिलने उनके ऑफिस पर बुलाया गया और भरोसा दिलाया कि वो उनके साथ है। ये सुनने के बाद, असेंबली सेशन देखने के बाद, ना जाने दूसरे एमएलए एस्पिरेंट की स्पीड कहीं ना कहीं स्लो हो चुकी है। आइए देखते हैं कंटोनमेंट बोर्ड की आवाम क्या सोच रही है और वो किसे अपना एमएलए देखना चाहती है। వాళ్ళ బిడ్డకి ఇస్తేనే సీట్ మంచిదని నా అభిప్రాయం. నీళ్ళ ప్రాబ్లం అని సాల్వ్ చేశారు, అతని బిడ్డకి ఇస్తేనే న్యాయం చేసినట్టు ఉంటుందని నా అభిప్రాయం. వాళ్ళ కూతురు ఉంది కదా, లాస్ అయినది వాళ్ళకే చేస్తాం. ఆయన చేసినంత పనులు ఇంతవరకు ఏమైనా చేయలేదు. వాళ్ళ బిడ్డనే చెయ్యాలి, అన్నీ ఉంటాయి బిడ్డ దగ్గర ఉంటాయి. మంచోడు మాకు చేసిండు బిడ్డ, మాకు బోరింగ్ వేసిండే సాయన్న బిడ్డ, అంతే. సాయన్న చేసిండు, మాకు చేయలేదని కాదు, అన్నిటికీ చేసిండు. కానీ ఇప్పుడు మరి వాళ్ళ కూతురికి ఇచ్చినా ఓకే. వాళ్ళ కూతురు ఉంది అన్న, లాస్యాగా సాయన్నకి బేటీ బయటి తో సాయన్నకు వైసా హెల్ప్ కర్తే థే హమ్ ఉన్కే బేటీ కు భీ వైసా కరింగే ఇన్షాల్లా ఔర్ భీ బడ్కే బోలే తో భీ ఔర్ భీ బడ్కే కరింగే. రాబోయే కాలంలో ఎమ్మెల్యే సాయన్న గారు చనిపోయారు, ఆమె ఆయన జాగా అలా ఇవ్వండి ఎమ్మెల్యేగా చూసుకోండి. ఇప్పుడు సాయన్న కూతురు ఉంది కదా, ఆమెకు టికెట్ ఇస్తే మేమందరం కలిసి పనిచేస్తాము. ఆమె గెలిపించడానికి చాలా కష్టపడి కృషి చేస్తాం. సాయన్న ఫస్ట్ టీడీపీకి టికెట్ వచ్చిన నుంచి మా గ్రామానికి వచ్చి మా గ్రామ పెద్దలను కలిసినప్పుడు అప్పటి నుంచి ఆయన మరణించే వరకు ఆయన తోటే ఉండి ఆయన గెలుపు కారణమే. మేము చాలా కృషి పనిచేసినాము, మా గ్రామానికి ఎంతో అభివృద్ధి చేసిండు సాయన్న. ఇప్పుడు ఎన్నికలు ఉన్నాయి సాయన్న, అది టెన్ అన్న, 2010 సాయన కూతురు వస్తేనే మంచిగా అనిపిస్తుంది. సాయన బెస్ట్ లీడర్, ఆయనకు మించి ఇంకా ఎవరు లేరు ఎమ్మెల్యే లాగా. అంటే మాకు మొన్నటి వరకు అయితే సాయన్న గారు ఉండే, మళ్ళా వాళ్ళ ప్రభుత్వం బాగానే ఉంది, మెయింటైన్ చేసింది, వాళ్ళే వస్తే బాగుంటుందని మాకు సంతోషంగా ఉంది. అది మరి వాళ్ళకు వాళ్ళ అమ్మాయి వాళ్ళు వాళ్ళకి ఇస్తే బాగుంటుందని మా ఉద్దేశం. అది సాయన్నకే చేయాలనుకుంటున్నాం మేము. మంచి వ్యక్తి అయినా సడన్లీ అయింది అయినా కానీ ఏది పోయినా ఎంత చిన్న ప్రాబ్లం పెద్ద ప్రాబ్లం అయినా చేయగలుగుతుండ మనిషిని ఖాళీ చేయకపో. సాయన కూతుర్లకే వేస్తే మంచిది అనేసి మేము అనుకుంటున్నాం. మాకు మంచిగానే చేసింది సాయన్న అయితే. సాయన్న కూతురు లాస్య ఎక్కిస్తే బాగుంటుంది. ప్రస్తుతానికి అయితే ఐడియా లేదండి. సాయన్న వాళ్ళ డాటర్స్ అయితే ఉన్నారు. కంటోన్మెంట్ గురించి అయితే మొత్తం వాళ్ళకి ఐడియా ఉంది, ఏంటి డెవలప్మెంట్ ఏంటి అన్నది. సో వాళ్ళు క్యారీ ఆన్ చేసుకోగలుగుతారని. లాస్యా నందిత గారు ఎమ్మెల్యేగా వస్తే మాకు చాలా పనులు జరుగుతాయని, మాకు కంట్రమైన చాలా పనులు అవుతాయి. అదేవిధంగా మా ఎమ్మెల్యే సాయన గారు గతంలో ఉన్నప్పుడు చాలా పనులు చేశారు. మాకు ఇక్కడ బోర్వెల్ లేకుండా బోర్వెల్ చాలా బస్సులన్నీ బోర్వెల్ వేయించారు. అదేవిధంగా మాకు ఏ పని కావాలన్నా మేము సాయన గారికి పోతాము. పోయినప్పుడు మాకు పని చేస్తుండే. మాకు ఈసారి మీ అవకాశం లాస్యా నందికి ఇస్తే మేము గెలిపిస్తామని మేము ఎవరిని ఇప్పుడు మన ఎమ్మెల్యే సాయన పాప ఉంది కదా లాస్యా మేడం, ఆమెకే సీట్ ఇస్తే బాగుంటుంది. మంచిగా మనకి బాగా అభివృద్ధి చేసిండు ఎమ్మెల్యే సాయన్న కూడా, ఎమ్మెల్యే సాయన్న గారు కూడా మనకు బాగా అభివృద్ధి చేసిండు. మా కాలనీస్ గిట్ట అంతా మంచిగా చేసిండు. వాటర్ ప్రాబ్లం డ్రైనేజ్ ప్రాబ్లమ్స్ ఏం లేకుండా మంచిగా చేసిండు.
లాస్యా మేడం గారికి కంపల్సరీ ఎమ్మెల్యే సీట్ ఇవ్వాలని మేము అనుకుంటున్నాం। మేము సాయన కూతురు లాషను ఎన్నుకుంటున్నాము। మాకు సాయన మంచి చేసిండు, కిరాయొల్లని కూడా చూడలేదు, కిరాయొల్లను సంతమిల్లొల్లని కూడా బాగానే చూసిండు। మాకు కిరాయొల్లము అని మాకు ఏమన్నా డబుల్ బెడ్రూమ్ ఏదన్నా సాయన చేయాల వల్ల కూతురు వచ్చి అని అనుకుంటున్నాము। మేము సాయన కూతురునే ఎన్నుకోవాలనుకుంటున్నాము। సాయన చాలా చేసిండండి, మాకు బోరింగ్ గీరింగ్ అన్ని చేసిండు, ఇప్పుడు నెక్స్ట్ వాళ్ళ కూతురు ఉంటేనే మాకు అన్ని చేస్తుందని మేము ఆలోచన। సాయన మా బస్తీ గురించి చాలా అన్ని మంచిగా చేసిండు, అందుగురించి మేము సాయన కూతుర్నే ఎన్నుకోవాలనుకుంటున్నాం। వాస్తవానికి అయితే సాయన అమ్మాయికి ఇవ్వాలండి। ఆ సాయన గారు చాలా కష్టపడ్డారు, ప్రతి ఒక్క పబ్లిక్ తోని చాలా మంచి రిలేషన్షిప్ మెయింటైన్ చేశాడు, ఆ కృతజ్ఞతకరణ ఆయనకు ఇవ్వాలనేసి నా కోరుకున్నాండి। అలా బిడ్డకి ఇవ్వాలని చూస్తున్నాం, ఎందుకంటే ఎమ్మెల్యే సాయన 5 సార్లు గెలిచిండు, మంచి పనులు చేసిండు, ఆయన బిడ్డనే రావాలి, ఆయన బిడ్డకి ఇవ్వాలని చూస్తున్నాం, కోరుతున్నాం। ఎమ్మెల్యే గారు మొన్న అవును, దాని తర్వాత ఎవరిని ఎమ్మెల్యేగా చూస్తున్నారు మేడం? లాస్ట్ మేడం వాళ్ళ బిడ్డ ఉంది కదా, వాళ్ళ బిడ్డకి ఇవ్వాలనేది మా కోరిక। వాళ్ళ పాప కీర్తన బాగుంటుంది, సాయన పాప కీర్తన మంచి ఉంటుంది, మంచిగా చేసిండు, కాలు లేకుండా కూడా మంచిగానే ఇది చేసాడు సాయన్న। సాయన్న బిడ్డ లాస్యకి ఇస్తే బాగుంటుంది, సాయన్న బిడ్డ లాస్యకి ఇస్తే బాగుంటుంది అంటే ఎమ్మెల్యే సాయన గారు ఉన్నారు కదా, ఆయన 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 ప్లేస్లో వాళ్ళ కూతురికి సపోర్ట్ చేద్దామని అనుకుంటున్నాం। ఎమ్మెల్యే సాయన్న చనిపోయింది కదా, వాళ్ళ ఫ్యామిలీలో వాళ్ళ కూతురికి ఇస్తే మంచిగా ఉంటుంది। సాయన్న తర్వాత వాళ్ళ అమ్మాయికి ఇవ్వండి సీటు, అమ్మాయి ఎందుకంటే సాయన మాకు చాలా హెల్ప్ చేసిండు, మేము చిన్నప్పటి నుంచి సాయనని చూస్తున్నాం కాబట్టి మేము రిక్వెస్ట్ చేసి అడుగుతున్నామండి। ఇప్పుడు చిన్నప్పుడు నుండి మేము ఇంత సగం ముసలిలో అయ్యేదాకా సాయన అయితే మంచిగానే చేసిండు, కాకాగూడ ఏరియాలో అంతా బోరింగ్ తెచ్చిండు సాయననే మాకు, ఇప్పుడు కదా అప్పుడు కదా, ఎందుకంటే సాయన దగ్గర హెల్పింగ్ కోసం పోతే సాయన మాకు మర్యాదగా పిలిచి ఇంట్లోకి పిలిచి మర్యాదగా ఆడపడుచుల దగ్గర మర్యాదగా మాట్లాడతాడు, ఆయన మర్యాదగానే ఉంటాడు, ఆయన ఎప్పుడైనా మాకు ఏమైనా అవసరం ఉంటే ఫోన్ గిన్ చేస్తే కూడా సాయన మాట్లాడుతుండే మా దగ్గర మంచిగా, ఇక వస్తుండే, ఇక ఆయన జాగాలో అలా ఆమె కూతురికి కూర్చోపెట్టేదే బెటర్ అనుకుంటున్నాం మేమైతే, ఇక అంతే సార్, ఇంకా ఏం లేదు, ఆమె కూడా కూర్చుంటే హెల్పింగ్ ఉండాలి అందరికి, ఇంకా ఏం లేదు। రాబోయే కాలంలో ముందు సాయన ఉండే మంచిగా మాకు అని చేసిండు ఆయన, మాకైతే ఆయన కూతురు పెట్టుకున్నామని చూస్తున్నాం। సాయన ఆయన మంచిగా చేసిండు, పనులు బోరింగ్ చేసిండు అన్ని చేసిండు మాకు ఇక్కడ। అమ్మ రాబోయే కాలంలో ఎమ్మెల్యేగా ఎవరిని చూడాలనుకుంటున్నారు? సాయన వాళ్ళ బిడ్డ లాసా మేడంని రావాలని కోరుకుంటున్నాను। ఇప్పుడు అమ్మ ఇప్పుడు రాబోయే కాలంలో ఇప్పుడు ఎమ్మెల్యేగా మీరు ఎవరని ఎవరు రావాలని ఆలోచిస్తారు? సాయన వాళ్ళ బిడ్డ లాసియా మేడం రావాలని అనుకుంటున్నాను। ఎవరైనా పబ్లిక్కి హెల్ప్ చేసే వాళ్ళు, మోస్ట్ ప్రాబ్లీ సాయన బాగానే చేశారు, ఇంకా వాళ్ళ కూతురు చేస్తే బాగుంటుంది అనుకుంటున్నాము। ఓయే తో సిర్ఫ్ ట్రైలర్ హై, పిక్చర్ అభీ బాకీ హై మేరే దోస్త్।